إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޭތަކާ ދުވަސްތައް އިޙްޔާކުރުމުގެ ގޮތުން މި ބާއްވާ ދީނީ ސިލްސިލާ ދަރުސްތަކުގެ ތެރެއިން މިއަދު އަޅުގަނޑުމެން މި ބާއްވަނީ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ވާހަކަ. ކޮންމެއަކަސް މި ސިލްސިލާގެ ދަށުން މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގޮސްފާ މިވަނީ، ޤިޔާމަތުގެ ކުދި ޢަލާމާތްތަކުން ފެށިގެން ގޮސް، ޤިޔާމަތުގެ އެންމެ ބޮޑެތި ޢަލާމާތްތަކާ ހިސާބަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޤިޔާމަތްދުވަހުގެ ބިރުވެރިކަމާ، ޤިޔާމަތްދުވަހުގެ ބޮޑުކަމުން ނުވަތަ އެ ދުވަހުގެ ނާމާންކަމުގެ ސަބަބުން އެ ދުވަސް މީސްތަކުންނާ ބައްދަލުކުރުމުގެ ކުރީގަ އެ ދުވަސް ގާތްވަމުން އަންނަކަން އަންގައިދިނުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަލާމާތްތަކާ ނުވަތަ އިޝާރާތްތަކެއް ލައްވަވާފަ. އެހެންވީމަ، ކުރިން ވެސް އެ ބުނެވުނު ފަދައިން، ކުދި ޢަލާމާތުން ފެށިގެން ގޮސް، ބޮޑެތި ޢަލާމާތާ ހިސާބަށް ކައުއިތުރު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި. ކުދި ޢަލާމާތްތަކާ ޚިލާފަށް ބޮޑެތި ޢަލާމާތްތަކަކީ ފާޅުވާން ފަށާފިކަމުގަ ވާނަމަ، ފަހަރަކު ޢަލާމާތެއް ހަމަ ފަހަރަކު ޢަލާމާތެއް ފާޅުވެގެން ދާނެ. އާދެ، އެގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ މި ދައްކަން ޤަޞްދުކުރާ އެއް ޢަލާމާތަކީ ނުވަތަ އެއް ކަމަކީ، ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ ދުނިޔެމަތީގަ ހިނގާނެ ކަމަކާ ބެހޭ ގޮތުން. އާދެ، މިހާރު މި ވާހަކަ ދެއްކަމުން މިދަނީ ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ ހިނގާނެ އެންމެ ބޮޑެތި ޢަލާމާތްތަކުގެ ވާހަކަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، لا تقوم الساعة حتى تروا عشر آيات. ޤިޔާމަތް ޤާއިމް ނުވާނެ 10 ކަމެއް ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންގެ ލޯމައްޗަށް ނުވަތަ 10 ކަމެއް ޤާއިމްވުމުގެ ކުރީގަ. އެ 10 ކަންތައް ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ، طلوع الشمس من مغربها، ހުޅަނގު ފަރާތުން އިރު އެރުމާ، والدخان، އަދި ދުންގަނޑެއް ނިކުތުމާ ނުވަތަ ދުންގަނޑެއް ފާޅުވުމާ، އަދި والدابة، ދިވެހިބަހުން ބުނާނަމަ ބިމު ދާއްބަ ނިކުތުމާ، وخروج يأجوج ومأجوج، ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުން ނިކުތުމާ، وخروج عيسى ابن مريم، ޢީސާ ޢަލައިހިއްސަލާމް ނިކުންނެވުން ނުވަތަ އެކަލޭގެފާނު ފައިބާވަޑައިގަތުން، والدجال، އަދި ދައްޖާލު ނިކުތުމާ، وثلاثة خسوف، ދުނިޔޭގެ ތިން ތަނަކުން ބިންގަނޑު ގަބާގެން ދިޔުން، މަޝްރިޤާ، މަޣްރިބާ، ނުވަތަ އިރުމައްޗާ، ހުޅަނގާ އަދި ޖަޒީރަތުލް ޢަރަބުން ދުނިޔޭގެ ތިން ތަނަކުން ބިންގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންބަވާނެކަން. އަދި 10 ވަނަ ކަމަކަށް ބަޔާން ކުރައްވާފަ ވަނީ، ޔަމަނު ކަރައިގެ ޢަދަނުން ނިކުންނަ އަލިފާންގަނޑެއް، އެ އަލިފާންގަނޑު މީސްތަކުން އެއްތަނަކަށް ޖަމާ ކުރަމުން ދާނެކަން. އާދެ، އެންމެ ގިނައިން އަޅުގަނޑުމެންނަށް ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމާތްތަކުގެ ވާހަކަ ދެކެވޭއިރުގަ މި ބޮޑު 10 ޢަލާމާތް އަޅުގަނޑުމެންނަށް އެންމެ ގިނައިން އިވެމުން ދާނެ. އެހެންވީމަ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ބޮޑު 10 ޢަލާމާތްތައް ފަހުގަ ވެސް އަދި ދުނިޔެމަތީގަ ހިނގާނެ ވަރަށް ބޮޑެތި ބިޔަ ނުވަތަ ވަރަށް ގިނަ ކަންތައްތަކެއް. އެގޮތުން ބަލާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވާފައިވާ އެބަވޭ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ އެކަލާނގެ ގެކޮޅު، އާދެ، ކަޢުބަތުﷲ ގެފުޅު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަ ވަނީ، ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ މި ގެފުޅު މުގުރާލެވޭނެކަން، މި ގެފުޅު ހަލާކުކޮށްލެވޭނެކަން، ޚަރާބުކޮށްލެވޭނެކަން. އާދެ، މި ކަންތައް ހިނގާދާނެ ވަގުތަށް ބަލާއިރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔޭގަ ހުންނަވަނިކޮށް ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުން ފާޅުވާނެ. އެހެންވީމަ، އެއަށް ފަހުގައި މި ކަންތައްތައް ހިނގައިގަންނާނެ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވާފައިވާ އެކަލާނގެ ގެކޮޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ މި ދުނިޔެއިން އެބަ ނެތި ކުރައްވާ، އެބަ ހަލާކު ކުރައްވާ. ކަޢުބަތުﷲ ގެފުޅަށް މި އާސް މި ހަމަލާ ދެނީ ކޮން ބައެއްތޯ؟ އެބައިމީހުން މި ގެފުޅު ހަލާކުކުރަން މި ދިމާވާ ސަބަބަކީ ކޮބާތޯ؟ މީގެ ކުރިން ވެސް އެބަ ހުރިތޯ ނުވަތަ އެއްވެސް ބަޔަކު އައިތޯ ގެފުޅު ރޫޅާލުމަށްޓަކާ ނުވަތަ ގެފުޅު ހަލާކު ކޮށްލުމަށްޓަކާ؟ އަޅުގަނޑުމެން ތާރީޚަށް ބަލާއިރުގަ ނުވަތަ ޙަދީޘް ބަސްފުޅުތަކާ ކީރިތި ޤުރުއާނަށް ބަލާއިރުގަ މީގެ ކުރިން ވެސް ވަނީ ގެފުޅު ހަލާކު ކުރުމަށްޓަކާ ބަޔަކު އައިކަން އަޅުގަނޑުމެންނަށް ވަނީ އެނގިފަ. އާދެ، އެގޮތުން އެންމެ ފުރަތަމަ ގެފުޅު ހަލާކު ކުރުމަށްޓަކާ އާ ބަޔަކީ ޙަބުޝްކަރާގެ ބައެއް. އާދެ، އެމީހުންގެ އިސްވެރިޔަކަށް ހުރީ އަބްރަހާއޭ ކިޔުނު މީހަކު. އާދެ، އެމީހުންނަކީ ނަޞާރާއިން، އަދި އެ ޒަމާނުގަ މައްކާގެ ތިބި މީހުންނަކީ ވެސް މުޝްރިކުން. އާދެ، މި ދެބައި މީހުންނަކީ ވެސް މުޝްރިކުން، އެއް މިއްލަތެއްގެ ބަޔަކު. މުޝްރިކުންނަށް ވީތީވެ، ކާފަރުން ކަމުގަ ވީތީވެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޒަމާނުގަ އަބްރަހާޔާ އޭނާގެ ބިޔަ ބޮޑު ލަޝްކަރުގެ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެފުޅު ހިމާޔަތް ކުރެއްވި. އަބްރަހާ އޭނާގެ ބިޔަ ބޮޑު ލަޝްކަރުގައި ކިހިނެއްތޯ؟ އެ ޒަމާނަށް ބަލާނަމަ އެންމެ ބަރު ހަތިޔާރާއެކީ އޭނާ އައީ. އެ ޒަމާނަށް ބަލާނަމަ، އެ ޒަމާނުގަ މި އަންނަނީ ހަނގުރާމަ ކުރުމަށްޓަކާ ހަތިޔާރާ އަދި ޖަނަވާރުތަކަށް ސަވާރުވެގެން މި އަންނަނީ. އެގޮތުން ބަލާއިރުގަ އަބްރަހާގެ ލަޝްކަރު މިއައީ ބިޔަ ބޮޑެތި އެއްތަކަކަށް ސަވާރުވެގެން އެ ގެފުޅު މުގުރާލުމަށްޓަކާ. އެ ޒަމާނަށް ބަލާނަމަ އެ ލަޝްކަރު ހުއްޓުވޭނެ އެއްވެސް ބައެއް ނޯންނާނެ ބިންމަތީގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ތިބޭފުޅުން ނިކަން ދެކެވަޑައިގަންނަވާ. އެ މުގުރާލެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވީކީ އެއްވެސް ޙާލެއްގަ އިންސާނުންނެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫނިތަކެއް، ކުދި ކުދި ދޫނިތަކެއް ފޮނުއްވަވާ، އެ ބިޔަ ބޮޑު ލަޝްކަރު ބަލިކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅު، އާދެ، ކަޢުބަތުﷲ ގެފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިމާޔަތް ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ، މި ބިންމަތީގަ އިސްލާމް ދީން ފެތުރިގެން ދާނެކަން. ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ، މި ގެފުޅަށް ޢުމްރާ ކުރާނެ، މި ގެފުޅަށް ޙައްޖުވާނެ ބަޔަކު މި ބިންމަތިން އަދި ފާޅުވެގެން ދާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ގެފުޅު މިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިމާޔަތް ކުރެއްވި. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާގެ ބަސްފުޅުތަކަށް ބަލާއިރުގަ، އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ، عن النبي صلى الله عليه وسلم قال: يخرب الكعبة ذو السويقتين من الحبشة. ކަޢުބާ ޚަރާބު ކުރާނެ، ނުވަތަ ކަޢުބާ ޚަރާބު ކުރާނެ، ގެއްލުން ދޭނެ، ހަލާކު ކުރާނެ، އެތަން މުގުރާލާނެ ކޮން ބަޔަކު މި އަންނަނީ؟ ކުރިން މިއައީ ބިޔަ ބޮޑު ލަޝްކަރެއް. އެހެންވީމަ މިފަހަރު އަންނާނީ އެއަށްވުރެ މާ ބޮޑު ބިޔަ ލަޝްކަރެއްތަ؟ ނޫން. يخرب الكعبة ذو السويقتين من الحبشة. ދެކަށިމަތި ކަމީނާ ވެފައިވާ ޙަބުޝްކަރައިގެ މީހަކު އައިސް އެ ގެފުޅު ޚަރާބު ކުރާނެ. ދެކަށިމަތި ކަމީނާ ވެފައިވުމޭ ބުނެ ބަހުގެ މާނަޔަކީ އެ ދެ ތަނބިކަށި ހިމަވެފައިވާ ކަމުގެ ވާހަކަ. އެމީހާގެ ހަށިގަނޑަށް ބެލިޔަސް އެމީހާއަކީ ނިކަމެތި ހިކި އަނަރޫފަވެފައިވާ މީހެއް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފަހުން ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ މި ގެފުޅު މުގުރާލެއްވުމަށްޓަކާ ނުވަތަ ހަލާކުކޮށްލެއްވުމަށްޓަކާ ﷲ ތަޢާލާ މި އިރާދަ ކުރައްވަނީ ކާކަށްތޯ؟ އާދެ، ޙަބުޝްކަރައިގެ ދެކަށިމަތި ހިމަ ނުވަތަ ދެކަށިމަތި ކަމީނާވެފައިވާ ޙަބުޝްކަރައިގެ މީހެއްގެ އަތްމައްޗަށް. އެހެންވީމަ، ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އަޅުގަނޑުމެންނަށް މީގެން އެނގިގެންދާ ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިތަންމެ ބާރެއް އެމީހެއް ދެއްވި ކަމުގަ ވިޔަސް، އާރާ، ބާރާ، ނުފޫޒާ، ޖާހާ، މަންސަބާ ކިތަންމެ ވަރަށް އެމީހަކަށް ދެއްވި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ނުކުރައްވާހާ ހިނދަކު އެކަމެއް ވެގެން ނުދާނެކަން. އާދެ، ޙަދީޘްގެ އަނެއްބައިގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، މި ދެންނެވުނު ޙަބުޝްކަރައިގެ މީހާ އައިސް އެ ގެފުޅާ މެދު ކަންތައް ކުރާނެ ގޮތް. ويسلبها حليها ويجردها من كسوتها. އޭނަ އައިސް މި ހަދާ ގޮތަކީ ގެފުޅުގެ ގަހަނާތައް ފޭރި، ގެފުޅުގެ ފޭރާންކޮޅުން އެ ގެފުޅު އެކަހެރި ކުރާނެކަން. އާދެ، އެ ޒަމާނަށް އަންނައިރުގަ ގެފުޅުގެ ގަހަނާތަކެއް ނުވަތަ ގެފުޅުގެ ޚަޒާނާތަކެއް ހުންނާނެ ކަމާ، އެތަކެތި އައިސް މި ދެންނެވުނު ޙަބުޝްކަރައިގެ މީހުން އައިސް އެތަކެތި ގެންދާނެކަން. އަދި ހަމަ އެހެންމެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން ޙަދީޘްގެ އަނެއްބައިގެ އަޅުގަނޑުމެންނަށް މި ސިފަކޮށްދެއްވަނީ އިތުރަށް، ކުރިން އެކަލޭގެފާނު ސިފަކޮށްދެއްވާފަ މި ދެންނެވުނު ޙަބުޝްކަރައިގެ މީހާގެ ކަށިމަތި ހުންނާނެ ގޮތް ނުވަތަ އެމީހާގެ މުޅި ޖިސްމު ހުންނާނެ ގޮތް ކަމީނާ މީހެއްކަން. ދެން އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، فلكأني أنظر إليه أصيلع أفيدع يضرب عليها بمسحاته أو معوله. ދެން އޭނާގެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ މި ބަޔާންކޮށްދެއްވަނީ، ނިއްކުރިން ތަލަވެފައިވާ، ގުނަންތަކުން އައިބުވެފައިވާ މީހާ އައިސް އެ ގެފުޅު ޚަރާބު ކުރާނެ. ކިހިނެއް އޭނާ މި ހަދަނީ؟ އޭނާގެ ފަކީރާއިންނާ، އޭނާގެ އުދަލިތަކުން އައިސް އެ ގެފުޅު ޚަރާބު ކުރާތަން ތިމަން ކަލޭގެފާނަށް ފެންނަ ފަދައިން. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، އޭނަ އައީ ބަރު ހަތިޔާރާއެކީ ކޯޗެއް ހިފައިގެންތޯ؟ އޭނަ އައީ ފަކީރާޔާ އުދައްޔާ ތަނެއް ހަލާކު ކުރުމަށް ބޭނުންވާނެ ތަކެތި ހިފައިގެން. އެހެންވީމާ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ މި ގެފުޅު މުގުރާނެ ކަމީ މީ ކީރިތި މާތް ނަބިއްޔާގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އޮންނަ ކަމެއް. އަދި ހަމަ އެހެންމެ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން ވޭ، أن رسول الله صلى الله عليه وسلم قال: يبايع لرجل بين الركن والمقام. މާނަޔަކީ ޙަރަމްފުޅުގެ ރުކުނާ މަޤާމްފުޅާ ދެމެދުގަ ފިރިހެނަކަށް ބައިޢަތު ހިފޭނެޔޭ. އެތަނުގަ ފިރިހެނަކަށް ބައިޢަތު ހިފޭނެ. ولن يستحل هذا البيت إلا أهله. މި ގެފުޅުގެ އަހުލުވެރިން ފިޔަވާ އެހެން ބަޔަކު މި ގެފުޅުގެ ޙުރުމަތް ނުކަނޑާނެ. فإذا استحلوه، ފަހެ އެބައިމީހުން ގެފުޅުގެ ޙުރުމަތް ކަނޑާފި ހިނދު ދަންނާށޭ. فلا تسل عن هلكة العرب، ޢަރަބީން ހަލާކުވެ ދިޔުމާ މެދުގަ ސުވާލު ނުކުރާށޭ. ކޮންމެއަކަސް މި ޙަރަމްފުޅުގަ ކަޢުބާގެ މި ތަނުގަ ފިރިހެނަކަށް ބައިޢަތު ހިފޭނެ ކަމާ، މި ގެފުޅުގެ ޙުރުމަތް ކަނޑާނެ ކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ. ގެފުޅުގެ ޙުރުމަތް ކެނޑުމާއެކުގަ ދެން މި ޙަދީޘް ކުރައްވަނީ، ثم تظهر الحبشة. ދެން ޙަބަޝާ މީހުން ފާޅުވެގެން ދާނެ. އެ ކޮންބައެއްތޯ އެއީ؟ ކުރިން މި ބުނެވުނު ޛުއްސުވައިޤަތައިން ދެކަށިމަތީ ކަމީނާވެފައިވާ މީހާ. ކޮންމެއަކަސް ޙަބުޝްކަރައިގެ މީހުން ފާޅުވާނެ. فيخربونه خرابا لا يعمر بعده أبدا. އެބައިމީހުން އައިސް މި ގެފުޅު ޚަރާބު ކުރާނެ. އެ ގެފުޅު ޚަރާބު ކުރި ކުރީނުން ދުވަހަކުވެސް މި ގެފުޅު ޢިމާރާތް ނުކުރެވޭނެ ފަދަ މިންވަރަކަށް އެ ގެފުޅު ޚަރާބު ކުރާނެ. وهم الذين يستخرجون كنزه. އަދި އެބައިމީހުންނޭ އެއީ، އަދި އެބައިމީހުން ގެފުޅުގެ ޚަޒާނާތައް ނެރިގެން ދާނެ. އެހެންވީމާ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި މީހުން އައިސް މި ގެފުޅު ހަލާކުކޮށް، މި ގެފުޅުގައިވާ ޚަޒާނާތައް ނެރިގެން ގެންދާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ. އާދެ، ކުރިން ވެސް އިޝާރާތް ކުރެވުނު ފަދައިން އަޅުގަނޑުމެން މި ހަނދާނަށް މި ގެންނަން މި ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެފުޅު މި މުގުރާލެވޭއިރު ކޮބާތޯ މުސްލިމުން؟ އޭރު ދުނިޔޭގެ ޙާލަތަކީ ކޮބާ ހެއްޔޭ؟ އާދެ، މި ހުރިހާ ކަމެއްވެސް އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އިޝާރާތް ކުރި ފަދައިން ހިނގަމުން ދާނީ، ޔައުޖޫޖު މައުޖޫޖު މާގާގެ މީހުން ފާޅުވުމާ، ޢީސާގެފާނު ފާޅުވުމާ، ދުނިޔެމަތީގެ އެވަގުތު ތިބޭނީ އެންމެ ނުބާ ނުލަފާ މީހުން. މިފަދަ ޙާލަތެއްގަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެފުޅު މުގުރާލެއްވެވޭނެ ޙަބުޝްކަރައިގެ މީހެއްގެ އަތްމައްޗަށް. ކޮންމެއަކަސް ވަގުތާ ނުވަތަ ތަރުތީބާ ބެހޭ ގޮތުން ޢިލްމުވެރިން އިތުރަށް ވާހަކަ ދެއްކެވުމުން ވިދާޅުވަނީ، ގެފުޅު މުގުރާލެވޭނެ ކަން ޔަޤީނުން ވެސް ޔަޤީން ވަނީ ޢީސާ ޢަލައިހިއްސަލާމް ބިމަށް ފައިބާވަޑައިގަތުމަށް ފަހުގައި. އެހެނީ އެކަލޭގެފާނު ޙައްޖު ކުރައްވާނެކަން ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެހެންވީމާ، އަލްއިމާމުލް ޤުރްޠުބީއާ، އަލްއިމާމް އިބްނު ކަސީރު ރަޙިމަހުﷲ މި ބޭބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ކަޢުބާ މުގުރާލެވޭނީ ޢީސާ ޢަލައިހިއްސަލާމް އަވަހާރަވުމަށްފަހުގަ. އާދެ، ކޮންމެއަކަސް މި މައުޟޫޢަށް އަދި އެންމެ ފަހު ނުކުތާއަކަށް ވާހަކަ ދައްކާއިރުގަ، އަލްއިމާމް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ މި ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭ ވަޙީ ކުރައްވާފަ، أولم يروا أنا جعلنا حرما آمنا. ތިމަން ރަސްކަލާނގެ އެ ގެފުޅު ނުވަތަ އެ މައްކާ ނުވަތަ ޙަރަމް އެ އަމާން ތަނެއްގެ ގޮތުގަ ނުލައްވަންތޯއޭ؟ އޭގެ މާނަޔަކީ އެތަން އެހެރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމާން ތަނެއްގެ ގޮތުގަ ލައްވަވާފަ. ފީލް ބާގާގެ މީހުން އައިމަ އެތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ކިބައިން ސަލާމަތް ކުރެއްވި. އޭރު މުސްލިމުންގެ ގިބްލަ ކަމުގަ ކަޢުބާ ވެގެން ނުދޭ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުން އޭރުވެސް ސަލާމަތް ކުރެއްވި. ނަމަވެސް މިހާރު މުސްލިމުންގެ ޤިބްލަ ކަމަށް ވެފަ، ކަޢުބާއަކީ މުސްލިމުންގެ ޤިބްލަ ކަމަށް ވެފަ، ދެން އެ ޙާލަތަށް ދާއިރުގަ ދެން ކިހިނެއް ހެއްޔޭ؟ އެހެންވީމަ ކަޢުބާގެ އަމާނެއް ނެތެއް ނޫންތޯއޭ؟ މިއޮތީ އާޔަތުގަ ބަޔާން ކުރައްވާފަ ތިމަންރަސްކަލާނގެ އެތަނުގަ އަމާންކަން ލެއްވީމޭ. ދެން އެހެންވީމަ ކުރިން މި ބަޔާން ކުރެވުނު ޙަދީޘާ ނުވަތަ އާޔަތާ އެބަ ފުށުއަރާ ނޫންތޯ؟ މާނަޔަކީ ކަޢުބާ މުގުރާލެވޭއިރުގަ އެތަނުގަ އަމާންކަމެއް ނެތެއް ނޫންތޯ؟ އާދެ، މިއަށް ވާހަކަ ދައްކަވަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ދެންނެވުނު ކަޢުބާ މުގުރާލުމުގެ ކަންތައް ހިނގާނީ، ޤިޔާމަތުގެ އެންމެ ފަހުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގެ އެ ޒަމާނުގެ އެ ކަންތައް ހިނގާއިރުގަ ދުނިޔެ މަތީގަ ތިބޭނީ އެންމެ ނުބައި ނުލަފާ މީހުންނޭ. އެމީހުންނަކީ ނަމާދެއް، ޒަކާތެއް، ރޯދައެއް، ޙައްޖެއް ކުރާ ބައެއް ނޫނޭ. އެހެންވީމަ އެފަދަ ބައެއްގެ ތެރޭގަ ކަޢުބާ ވުމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ނުކުރައްވާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަބުޝްކަރައިގެ ދެކަށިމަތި ކަމީނާވެފައިވާ މީހެއްގެ އަތްމައްޗަށް މި ގެފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވާނެ. އާދެ، ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މި ޢަލާމާތަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ބަލާލާނީ ހަމަ ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނޭ ޢަލާމާތެއް. އާދެ، ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދެއްކި 10 ޢަލާމާތުގެ ތެރޭގަ ނުހިމެނޭ ޢަލާމާތެއް، އެ ޢަލާމާތްތަކަށް ފަހުގަ ނުވަތަ އެ ޢަލާމާތްތައް ހިނގަމުންދާއިރުގަ ދުނިޔެ މައްޗަށް ދިމާވާނެ ކަންތައްތަކެއްގެ ގޮތުން. އެގޮތުން އެންމެ ފުރަތަމަ ގެފުޅު ހަލާކުކޮށްލެވުމާ ނުވަތަ ގެފުޅު މުގުރާލުމާ، އަދި އެއަށްފަހުގަ ދުނިޔެމަތީގަ ހިނގާނެ އަނެއް ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް މި ބާވާލައްވާފައިވާ ކީރިތި ޤުރުއާން މައްޗަށް އުފުއްލަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ، މީސްތަކުންނަށް ރަޙްމަތެއްގެ ގޮތުގަ ޤިޔާމަތަށް ދާންދެން ބާވާލައްވާފައިވާ މި ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލަވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނަށް ފާހަގަވާނެ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ޤާއިމް ކުރެއްވުމުގެ ކުރީގަ ބައެއް ޢަލާމާތްތައް ދުނިޔެމަތީގަ ފަތުރުއްވަވަނީ، ބައެއް ކަންތައްތައް ދުނިޔެމަތީގަ ފަތުރުއްވަވަނީ. އަދި އަނެއްބައި ޢަލާމާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ އަނެއްބައި ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްޗަށް އުފުއްލަވަނީ. މިގޮތުން ބަލާއިރުގަ ޢަން އަނަސް ބިން މާލިކުގެ ކިބައިން ރިވާވެގެންވޭ، قال رسول الله صلى الله عليه وسلم: إن من أشراط الساعة أن يرفع العلم ويثبت الجهل ويشرب الخمر ويظهر الزنا. ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ޢިލްމު އުފުއްލެވުމާ. އަދި ކުރިން މި ބުނިހެން އެއްބައި ބައެއް ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުގަ ހުންނަ ކަންތައްތައް މި މައްޗަށް އުފުއްލަވަނީ. ޢިލްމު އުފުއްލެވުމާ، އަދި ހަމަ އެހެންމެ ويثبت الجهل، އަދި ޖާހިލުކަން ފާޅުކުރެވުމާ، ޒިނޭއާ ރާބުއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅުކުރުން އެބަ ހިމަނުއްވަވާ ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ. އަދި ހަމަ އެހެންމެ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން އުފުއްލެވުން މިވަނީ ބިމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްޗަށް އުފުއްލަވާ ކަމެއްގެ ގޮތުގަ ލައްވަވާފަ. އާދެ، މިކަމާ ބެހޭގޮތުން ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ، ليسرين على القرآن ذات ليلة فلا يترك آية في مصحف ولا في قلب أحد إلا رفعت. ޙަދީޘް ކުރައްވަނީ އެއްރެއަކުން ނުވަތަ ރޭގަނޑުން ބައެއްގަ ކީރިތި ޤުރުއާން އުފުއްލެވޭނެ. އޭގަ އެއްވެސް އެއްޗެއް ބާކީ ނޯންނާނެ ފަދަ ގޮތަކަށޭ. އެބަހީ މުޞްޙަފެއްގަ ވިޔަސް، މީހެއްގެ ހިތެއްގަ ކަމުގަ ވިޔަސް، އެއްވެސް އެއްޗެއް އެފަދަ ގޮތަކަށް ނޯންނާނެ ގޮތަކަށް އެކި އެކައްޗަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން އުފުއްލެވާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވަމުން ދިޔަ ދުވަސްވަރު، އެކަލޭގެފާނު ޞަޙާބީ ބޭކަލުންނަށް އެ ޤުރުއާން އުނގަންނަވައިދެއްވަމުން ގެންދެވި. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަވުމާއެކުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހެޔޮމާތް ޞަޙާބީން މި ޤުރުއާން އެއްފޮތެއްގެ ސިފައިގަ ޖަމާކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إنا نحن نزلنا الذكر وإنا له لحافظون. ތިމަން ރަސްކަލާނގެ މި ޤުރުއާން ބާވާލެއްވި، ތިމަން ރަސްކަލާނގެ މި ޤުރުއާން ރައްކާތެރި ކުރައްވާހުށި. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާން މީސްތަކުންގެ ހިތްތަކުގަޔާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފޮތްތަކުގަ ލިޔެވިގެން މި ކީރިތި ކީރިތި ޤުރުއާން ރައްކާތެރި ކުރައްވާފަ. އެހެންކަމުން މި ޙަދީޘްގަ މިއޮތީ ބަޔާން ކުރައްވާފަ، فلا يترك آية في مصحف ولا في قلب أحد. މުޞްޙަފެއްގަ ވިޔަސް ނުވަތަ މީސްތަކުންގެ ހިތްތަކުގެ އެއްވެސް މީހެއްގެ ހިތެއްގަ ވިޔަސް މި ކީރިތި ޤުރުއާން ނޯންނާނެ. ރޭގަނޑުން ބައެއްގަ އުފުއްލެވޭނެ. އާދެ، ކީރިތި ޤުރުއާން އުފުލޭ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންގެ ހިތަށް މިއަރަނީ، ކީރިތި ޤުރުއާން ކިހިނެއްބާއޭ އުފުލިގެން މިދަނީ؟ ހަމަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެންނަ މިއޮތީ ކީރިތި ޤުރުއާން ހަމަ މައްޗަށް މިހެން އަރުއްވައިގެން ދަނީތޯއޭ؟ ނުވަތަ ކޮބާތޯއޭ އޭގެ ޙަޤީޤީ މާނަޔަކީ؟ މިސާލަކަށް ކުރިން އަޅުގަނޑުމެން އަޑުއަހާފަވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު އުފުއްލަވާ ވާހަކަ. އެހެންވީމަ އެ ޢިލްމު އުފުއްލަވަނީ ޙަޤީޤަތުގެ ޢިލްމުގެ އުފުއްލެވުމުގެ ޙަޤީޤީ މާނަވެސް ވަނީ ބަޔާންކޮށްދެއްވާފަ ރަސޫލާ. އެއީ ޢިލްމުވެރި ބޭކަލުންގެ އަޖަލު ހިއްޕަވާގެންކަން ނުވަތަ އެ ބޭކަލުންގެ މަރުގަންނަވައިގެންކަން ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްޗަށް އުފުއްލަވަނީ. ހަމަ މި އުސޫލުން ކިހިނެއްތޯއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން އުފުއްލަވަނީ؟ ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ މި ފޮތް އުފުއްލަވަނީއެއް ނޫން. ނަމަވެސް މި ފޮތްތަކުގަވާ އާޔަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުން ބައެއްގަ މި އުފުއްލަވަނީ. އަދި ހަމަ އެންމެ ގޮތަށް عن حذيفة بن اليمانގެ ކިބައިން ރިވާވެގެންވޭ، قال رسول الله صلى الله عليه وسلم: وليسرى على كتاب الله عز وجل في ليلة فلا يبقى في الأرض منه آية. ރޭގަނޑުން ބައެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރުއާން އުފުއްލަވާނެ، އޭގެން އެންމެ އާޔަތެއްގެ މިންވަރުވެސް މީސްތަކުންގެ އަތްމަތީގަ ނުވާނެ. އަދި ހަމަ އެހެންމެ ގޮތަށް އަދިވެސް ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ކިބައިން ރިވާވެގެންވޭ، قال: أكثروا تلاوة القرآن قبل أن يرفع. ތިޔަބައިމީހުން މި ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުން ގިނަކުރާށޭ، މި ކީރިތި ޤުރުއާން އުފުއްލެވުމުގެ ކުރީގަ. ދެން ބޭކަލުން މިދަންނަވަނީ، هذه المصاحف ترفع فكيف بما في صدور الرجال. މި ކީރިތި ޤުރުއާން ތިމަންމެންގެ އަތްތަކުގަ މިވާ ކީރިތި ޤުރުއާން އުފުއްލެވޭނެ ހެއްޔޭ؟ ތިމަންނަމެންގެ ހިތްތަކުގަ މިވާ ކީރިތި ޤުރުއާން އުފުއްލެވޭނެ ހެއްޔޭ؟ قال: يسرى عليه ليلا فيصبحون منه فقراء. ރޭގަނޑުން ބައެއްގަ ނުވަތަ ރޭގަނޑެއްގަ މި ކީރިތި ޤުރުއާން އުފުއްލެވޭނެ. އެބައިމީހުން ދުވާލުވާއިރު އެބައިމީހުން ވާހުށީ ނިކަމެތި އެއްވެސް ޢިލްމެއް ނެތް ބައެއްގެ ގޮތުގައި. އާދެ، މި ޤުރުއާން އުފުއްލެވުމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމުން، އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެކަލޭގެފާނު މަޖްމޫޢުލް ފަތާވާގަ ޛިކުރު ކުރައްވާފައިވޭ، فإنه يسرى به في آخر الزمان من المصاحف والصدور، فلا يبقى في الصدور منه كلمة ولا في المصاحف منه حرف. ރޭގަނޑުން ބައެއްގަ ފަހު ޒަމާނުގަ މި ކީރިތި ޤުރުއާން އުފުއްލެވޭނެ. މީސްތަކުންގެ ހިތްތަކުގަ އަދި ކީރިތި ޤުރުއާނުގަ މި ޤުރުއާން ލިޔެވިގެން ނުވާނެ. އަދި ކިޔެން ހެއްޔޭ؟ އެންމެ ކަލިމައެއް އަދި ކިއެއްތެ އެންމެ އަކުރެއްގެ މިންވަރުވެސް އެ ކީރިތި ޤުރުއާނުގަ ފަހު ޒަމާނުގަ ޤުރުއާން އުފުއްލެވުމާއެކުގަ ވެގެން ނުދާނެ. އަދިވެސް ހަމަ އެހެންމެ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ، لينتزعن هذا القرآن من بين أظهركم. ތިޔަބައިމީހުންގެ ކިބައިން މި ޤުރުއާން ނެންގެވޭނެ. ދެން މިދަންނަވަނީ، يا أبا عبد الرحمن، އޭ އަބޫ ޢަބްދުއްރަޙްމާނޭ، كيف ينتزع وقد أثبتناه في قلوبنا وأثبتناه في مصاحفنا. ކިހިނެއް ހެއްޔޭ މުޞްޙަފްތަކުގަ ލިޔެވިގެން ވަނިކޮށް، ތިމަންމެންގެ ހިތްތަކުގަ ވަނިކޮށް، މި ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލަވާނީ؟ ދެން މި ބަޔާން ކުރައްވަނީ، يسرى عليه في ليلة فلا يبقى في قلب عبد ولا مصحف منه شيء ويصبح الناس كالبهائم. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭގަނޑުން ބައެއްގަ މި ކީރިތި ޤުރުއާން އުފުއްލެވޭނެ. އަދި ދުވާލު ވާއިރުގަ އެބައިމީހުން ވާހުށީ އެއްވެސް ޢިލްމެއް ނެތް ޖަނަވާރުތަކެއް ފަދަ ބައެއްގެ ގޮތުގައި. ދެން އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ولئن شئنا لنذهبن بالذي أوحينا إليك ثم لا تجد لك به علينا وكيلا. ތިމަން ރަސްކަލާނގެ އެދިވޮޑިގެންފިއްޔާ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ބާވާލައްވާފައިވާ މި ކީރިތި ޤުރުއާން ހަމަކަށަވަރުން ގެންދަވާ ހުށީމޭ. ދެން އެކަމާމެދު ތިމަން ރަސްކަލާނގެއާ ދެކޮޅަށް ކަލޭގެފާނަށް ނަޞްރުދީ ވަކާލާތު ކުރާނޭ ވަކީލަކު ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވާނެ. އެހެންކަމުން މި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ކީރިތި ޤުރުއާނާ އަދި ކަޢުބަތުﷲ ގެފުޅު ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލަވާ ނުވަތަ ގެފުޅު ހަލާކު ކުރައްވާނެކަން އަޅުގަނޑުމެންނަށް ޙަދީޘްތަކުން ދޭހަވެގެން ހިނގައްޖެ. އަދި ހަމައެހެންމެ މި ދެންނެވުނު ދެ ޢަލާމާތަށް ފަހުގަ އަދި އެންމެ ފަހު ކަމެއް ގޮތުން އަޅުގަނޑު ބަޔާން ކުރަނީ، ދުނިޔެމަތީގެ އޭރުގަ ހިނގަމުންދާނެ ކަމެއްގެ ވާހަކަ، اندراس الإسلام وعودة البشرية إلى الجاهلية وعبادة الأوثان. އިސްލާމް ދީން ނެތިދިޔުމާ، މީސްތަކުން އެނބުރި ޖާހިލިއްޔަތަށް ރުޖޫޢަވެ، ބުދަށް އަޅުކަން ކުރުން މި ބިންމަތީގަ ފެތުރިގެންދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، ކުރިން ވެސް އަޅުގަނޑު ބަޔާން ކުރި ފަދައިން މި ކަންކަމަކީ މީ ދުނިޔޭގެ އެންމެ ފަހުގެ ދުވަސްތަކުގަ ހިނގަމުންދާނެ ކަންކަން. ދުނިޔެމަތީގެ އެ ޙާލަތުގެ އެ ވަގުތުތަކުގަ ތިބޭނީ ނުބައި ނުލަފާ މީހުން. ވިސްނާވަޑައިގަންނަވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގެ ކަންތައްތައް، އޭރުގެ ކަންތައްތައް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭރުގެ ކަންތައްތައް ބަޔާން ކުރައްވާފައިވާ ދިގު ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ. އާދެ، މި މައުޟޫޢަށް ބޭނުންވާ ތަންކޮޅު އަޅުގަނޑު މި ދަންނަވަނީ. އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ثم يرسل الله ريحا باردة من قبل الشام. މާނައީ ދެން ދުނިޔެ އެ ޙާލަތަކަށް ދިޔުމުން، ދުނިޔޭގެ އެންމެ ނުބައި މީހުން ތިބި ޙާލަތަކަށް ދިޔުމުން ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝާމް ކަރައިން ފިނި ވައިރޯޅިއެއް ފޮނުއްވަވާނެ. ކީއްކުރަންތޯ މި ފިނި ވައިރޯޅި މި ފޮނުއްވަވަނީ؟ ދެން އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، فلا يبقى على وجه الأرض أحد في قلبه مثقال ذرة من خير أو إيمان إلا قبضته. އެ ވައިރޯޅީގެ ސަބަބުން ހިތުގަ ޒައްރެއްގެ މިންވަރުވެސް ނުވަތަ ހެޔޮކަމުގެ ޒައްރެއްގެ މިންވަރުވެސް ނުވަތަ އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރުވާ މީހާ މި ދުނިޔެއިން ނެތި ހިނގާދާނެ. އާދެ، ދުނިޔެމަތީގަ ތިބި މުއުމިންތަކުންގެ އަޖަލު ހިއްޕެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝާމް ކަރައިން ފިނި ވައިރޯޅިއެއް މި ފޮނުއްވަނީ. އަދިވެސް މި ބަޔާން ކުރައްވަނީ، ދެން އެއަށްފަހުގަ ދުނިޔެމަތީގަ ތިބޭނީ ނުބައި ނުލަފާ މީހުންނޭ. فيبقى شرار الناس في خفة الطير وأحلام السباع. ހަމައެކަނި ދުނިޔޭގެ ބާކީ ތިބޭނީ އެންމެ ނުބައި ނުލަފާ މީހުންނޭ. ދޫނިތައް އުދުހުމުގަ އަވަސްވެގަންނަ ފަދައިން ޝުބުހަތަކާ ޝަހުވަތްތަކަށް އެބައި މީހުން ލެބިގެންދާނެ. އަދި ޢިލްމާ ޙިލްމުގެ އުނިކަމުގަ ވަލު ޖަނަވާރުތަކާ އެއްފަދަވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވެގެންދާނެ. لا يعرفون معروفا ولا ينكرون منكرا. އެ ޙާލަތަށް ދިޔުމުން ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް އެބައިމީހުން މަނާ ނުކުރާނެ. އާދެ، ދުނިޔެ މިފަދަ ޙާލަތަކަށް ދިޔުމުން، އާދެ، މުންކަރާތް މަނާ ނުކޮށް، ނުބައި ކަންތައްތަކަށް އަމުރުކޮށް، ދުނިޔެމަތީ ތިބި އެންމެ ނުބައި މީހުން ތިބޭ ޙާލަތަށް ބުދަށް އަޅުކަން ކުރަން ދިޔުމުން، ނުވަތަ އެ ޙާލަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނީ މި ދުނިޔެ މެދުވެރި ކުރެވުމުން ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފޮނުއްވަނީ އިބިލީސް. فيتمثل لهم الشيطان. އެހިނދު ޝައިޠާނާ އިންސާނުންގެ ކައިރި އިންސާނެއްގެ ސޫރާގަ އައިސް ބުނާނެ. فيقول ألا تستجيبون. ތިޔަބައިމީހުން އަހަރެންނަށް އިޖާބަ ނުދޭނަން ހެއްޔޭ؟ އަހަރެން މި ދައްކާ ވާހަކަ އަޑު ނާހާނަން ހެއްޔޭ؟ ދެން އެބައިމީހުން ބުނާނެ، فما تأمرنا؟ ކޮން ކަމަކަށް ހެއްޔޭ ތިމަންނާމެންނަށް އަމުރު ކުރަނީ؟ فيأمرهم بعبادة الأوثان وهم في ذلك دار رزقهم حسن عيشهم ثم ينفخ في الصور. ދެން އެބައިމީހުންނަށް ޝައިޠާނާ އަމުރު ކުރާނެ ބުދަށް އަޅުކަން ކުރުމަށްޓަކާ، އަދި އެބައިމީހުން އެކަން ކުރުމުގެ ތެރޭގަ ގިނަގުނަ ރިޒްޤާ ހެޔޮ ދިރިއުޅުމެއް ލިބޭނެ. ދެން އެބައިމީހުން މި ބުދަށް އަޅުކަން ކުރުމުގެ ތެރޭގަ ވަނިކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތާޅަފިލި ފުންމަވާލަވާނެ. ކޮންމެއަކަސް އަދިވެސް ހަމަ ބުދަށް އަޅުކަން ކުރުން ފެތުރިގެން ދާނެކަން ބަޔާން ކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا تقوم الساعة حتى تضطرب أليات نساء دوس حول ذي الخلصة. މާނައީ، ދައުސް ޤަބީލާގެ އަންހެނުން ޛުލް ޚަލްޞާ ނަމަކަށް ކިޔުނު ބުދުކޯލުގެ ތެރޭގަ ގިނަވެ، ތޮއްޖެހި، އެއްބައެއްގެ ފިނދުމަސްގަނޑުތައް އަނެއްބައެއްގެ ފިނދުމަސްގަނޑުތަކާ ނުޖެހޭހާ ހިނދަކު، ޤިޔާމަތުގެ ވަގުތު ނުޖެހޭނެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ. މާނަޔަކީ، އެ ބުދުކޯލަށް އައިސް އަންހެނުންތައް ނެށުމުގަ މިފަދަ ކަންތައްތަކެއް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ، ޤިޔާމަތް ޤާއިމްވުމުގެ ކުރީގަ އެފަދަ ކަންތައްތަކެއް ހިނގަމުން ދާނެކަން. އާދެ، އެންމެ ފަހު ޙަދީޘެއް ގޮތުން ބަޔާން މި ކޮށްލަނީ، ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ކިބައިން ރިވާވެގެންވޭ، قالت: سمعت رسول الله صلى الله عليه وسلم يقول: لا يذهب الليل والنهار حتى تعبد اللات والعزى. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކިބައިން މި ރިވާވަނީ، އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް އަޑުއެހީމޭ، ލާތަޔާ ޢުއްޒާއަށް އަޅުކަން ނުކުރެވޭހާ ހިނދަކު ރެޔާ ދުވާލު ފާއިތުވެގެން ނުދާނެ ކަމުގަ. މާނަޔަކީ، އެތަކެއްޗަށް އަޅުކަން ނުކުރާހާ ހިނދަކު ޤިޔާމަތް ޤާއިމް ނުވާނެ. މާނަޔަކީ، ޤިޔާމަތް ޤާއިމްވާނީ ލާތަޔާ ޢުއްޒާއަށް މި ބިންމަތީގަ އަޅުކަން ކުރުން ފެތުރިގެން ދިޔުމަށްފަހުގައި. ކޮންމެއަކަސް މި ޙަދީޘްގެ އެންމެ ފަހު ބައިގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، إنه سيكون من ذلك ما شاء الله، ثم يبعث الله ريحا طيبة فتوفى كل من في قلبه مثقال حبة خردل من إيمان، فيبقى من لا خير فيه، فيرجعون إلى دين آبائهم. ދެން އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، އޭގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ކަމެއް ވާނެކަން، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީރު ވަސްދުވާ ރީތި ވައިރޯޅިއެއް ފޮނުއްވަވާނެކަން، އެމީހެއްގެ ހިތުގަ ރެވި އޮއްޓަރެއްގެ ބަރުދަނުގެ އީމާންކަމެއް ހުރި ކޮންމެ މީހެއްގެ މަރު އެ ވައިރޯޅިންނާއެކު ހިއްޕަވާނެކަން. ދެން ބާކީ ދުނިޔެމަތީގަ ތިބޭނެ މީހުންނަކީ އެބައިމީހުންގެ ކިބާގަ އެއްވެސް ހެޔޮކަމެއް ނެތް މީހުންކަން. އަދި އެބައިމީހުން އެނބުރި ކާބަފައިންގެ ދީނަށް، އެބަހީ ބުދުދީނަށް އެބައިމީހުން ރުޖޫޢަވާނެކަން. އާދެ، އެހެންވީމާ ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މިއަދު މި ބަޔާން ކުރެވުނު ތިން ކަންތައްތަކަކީ ވެސް މީ ދުނިޔެ ޤިޔާމަތް ވުމުގެ ކުރީގަ މި ދުނިޔެމަތީގަ ހިނގާނެ ތިން ކަންތައް. އާދެ، އެ ތިން ކަންތައްތަކަކީ ކަޢުބަތުﷲ ގެފުޅު މުގުރާލުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ އެކަލާނގެ ވަޙީ ބާވާލައްވާފާ މި ކީރިތި ޤުރުއާން މައްޗަށް އުފުއްލެވުމާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުންނާ ނަބީ މި ބިންމައްޗަށް ފޮނުއްވުނު ބޭނުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤު ގޮތުގަ އަޅުކަން ކުރުމަށް ލެއްވި ލެއްވުން މި ބިންމަތީން ފުހެވިގެން ގޮސް، ބުދަށް އަޅުކަން ކުރުން މި ބިންމަތީގަ ފެތުރިގެން ދާނެކަން. ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މިފަދަ ޢަލާމާތްތަކަކީ ހަމައެކަނި އަޅުގަނޑުމެން އަޑުއަހާލާފަ ފުއްދާލާ ކަމެއްގެ ގޮތުގަ ނުވާންވީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ވީ މި ކަންތައްތަކުން ޢިބްރަތް ލިބިގަނެ، މިފަދަ މަޢުލޫމާތުތައް، މިފަދަ މަޖްލިސްތަކަށް ޙާޟިރު ނުވެވޭ ބޭފުޅުންނަށް ވެސް މިފަދަ މަޢުލޫމާތުތައް އުނގަންނާދޭންވީ. ލޯބިވެތި ޢިއްޒަތްތެރި ބޭފުޅުންނޭ، މިއިން ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިރާދަ ކުރެއްވިއްޔާ ވަރުގަދަވެގެން ދާނެ ކަންތައްތައް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބު ދެއްވުމަށް ނުވަތަ ރަޙްމަތް ލެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފައިވާ އަދި ޤިޔާމަތް ދުވަހުގެ ނަރަކައިގެ ޢަޛާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ސަލާމަތް ކުރެއްވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގެ އެންމެހާ ފިތުނަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ސަލާމަތް ކުރެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން ދެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ބަހާ ޢަމަލު ދިމާވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.